Ronron. Iya, ini pun merah, merah. Antopu. Soalnya hamster lucu. Tapi juga. Kedua nak kerok benar. Eh. Terima kasih.
មានវិជ្រណែកាយទៅអីចាំសិនណាមកបងទៀតគេប្រទានស្លាប់ណៃទីបងទៅទៅហើយរួមទៅហ៎នេះរួមទៅគាត់ទៅលោបដែរពេញលោពេញប្រទានឡើងណាជើងមួយដងអូតកលេងរួចចាស់ណាស់មិនគួរbang